지금 대통령님 내외분께서 입장하십니다. 모두 자리에서 일어나셔서 환영해 주시기 바랍니다. 우리 동포 대통령님 내외분을 진심으로 환영하는 의미에서 꽃을 전달하고 있습니다. 대통령 미소로 학생들을 격려해 주고 계십니다. 본격적인 행사에 앞서 먼저 국민의례가 있겠습니다. 국민의례는 애국가 반주에 맞춰 국기에 대한 경례를 하겠습니다. 모두 단상에 위치한 국기를 향해 주시기 바랍니다. 국기에 대하여 경례. 바로 모두 자리에 앉아주시기 바랍니다. 네, 그럼 지금부터 대통령님 내외분을 모시고 뉴욕 동포 간담회를 시작하겠습니다. 안녕하십니까? 저는 오늘 행사의 사회를 맡은 장경유입니다. 이렇게 뜻깊은 자리에 함께 하게 되어 진심으로 영광입니다. 자, 다음은 참석 동포를 대표하여 이명섭 제39대 뉴욕 한인회 회장님께서 환영 인사를 해주시겠습니다. 먼저 대통령 내분의 뉴욕 방문을 진심으로 축하드리고 열렬히 환영합니다. 올해는 광복 80주년, 유엔 창설 80주년을 동시에 맞는 뜻깊은 해입니다. 또 대한민국이 유엔 안보리 의장국이 되고 또 한국 대통령께서 처음으로 의장이 되셔서 이번에 뉴욕을 오시게 되었습니다. 정말 참으로 자랑스럽습니다. 또 우리 뉴욕 동포들을 초청해 주시고 우리들의 이야기에 귀를 기울여 주시는 그 따뜻한 배려에도 깊이 감사드립니다. 아마 대통령께서도 우리들을 꼭 만나보고 싶었을 것입니다. 지난 6월 대선 때 후보 3명 중 한 분이 67%라는 압도적인 득표를 했습니다. 누구였을까요? 바로 이재명 후보였습니다. 놀랍습니다. 이렇게 해외 동포의 지지가 높았을 줄은 아마 대통령께서도 예상하지 못했을 것입니다. 2주 전에 한국인 근로자 300여 명이 조지아주에서 구금된 사태가 발생했습니다. 그러나 곧 며칠 만에 돌아올 수 있었습니다. 대통령의 즉각적인 결단 때문이었습니다. 모든 외교 수단을 동원하고 미국 측에 당당하게 맞서면서 전 세계를 파견해 모두 안전하게 돌아오게 했습니다. 또 국민들에게 깊은 위로를 표하면서 대통령으로서 큰 책임감을 느낀다고 말씀하셨습니다. 우리는 이때 대통령께서 국민
한 명 한 명을 아끼고 사랑하는 모습을 직접 지켜보았습니다. 바라기는 우리 730만 해외 동포들 한 명 한 명에게도 똑같은 애정과 관심을 가져주시길 부탁드리겠습니다. 네, 유엔본부가 위치한 뉴욕은 세계 170여 인종들이 함께 살고 있는 용광로 도시입니다. 우리 50만 뉴욕 동포 사이는 아시안계 중 인구와 경제력 면에서 중국과 인도에 이어서 세 번째입니다. 그러나 저희가 1등을 하는 분야가 있습니다. 바로 문화입니다. K-팝, K-푸드, K-드라마 열풍에 이어서 최근의 영화 K-팝 디먼 헌트스에서 보듯이 K-무비, K-문화가 전 세계를 휩쓸고 있습니다. 이 뉴욕은 각자의 커뮤니티가 전 세계를 무대로 무한히 경쟁하는 곳입니다. 뉴욕에서 이기는 것이 곧 그 분야에서 세계에서 1등을 하는 것과 마찬가지입니다. 우리 50만 동포 사회가 그 경쟁에서 이길 수 있도록 저희 동포 사회를 적극 도와주시고 특히 차세대 인재들을 발굴하고 지원하는 데 최선을 다해 주시길 부탁드리겠습니다. 마지막으로 프랑스는 오래전 이렇게 선언했습니다. 프랑스는 세계 어디에나 있다. 또 이탈리아는 조국은 당신이 어디에 있든 당신의 조국이다라면서 국가 정체성을 제도화했습니다. 우리가 어디에 있든 우리의 국적이 무엇이든 우리의 조국은 대한민국입니다. 대통령께서 우리 모두의 대통령이 되어주시고 우리 모두가 한 공동체가 되어 대한민국이 글로벌 강국이 될 수 있기를 꿈꿔봅니다. 내일부터 시작되는 유엔 총회에서 안보리 의장으로서 대한민국의 규환을, 대한민국의 리더십을 전 세계에 보여주는 역사적인 대통령이 되시길 기원하면서 환영사를 마칩니다. 감사합니다. 네, 따뜻한 환영사를 전해주신 이명석 회장님 감사합니다. 자, 다음으로 대통령님께서 우리 동포분들을 위해 따뜻한 격려의 말씀을 전해주시겠습니다. 대통령님께서는 무대로 이동해 주시기 바랍니다. 뉴욕 이 먼 타국 땅에서 대한민국을 잊지 않고 대한민국 대통령이라고 이렇게 환대해 주셔서 제가 참으로 고맙습니다. 그런 얘기가 있죠. 외국에 나가면 애국자가 된다고. 실제 그런 것 같습니다. 원래 조국이 해외에 나가 있는 우리 국민들을 걱정해야 되는데 우리 제외 국민들이 본국 대한민국을 걱정하는 일이 꽤 오랫동안 있었던 것 같습니다. 이제 대한민국이 여러분들을 생각하고 여러분들을 걱정하겠습니다. 대한민국은 우리 대한 국민들은 위대한 존재들입니다. 전 세계에서 식민지에서 해방된 나라 중에서 소위 경제적으로 성공한 산업화를 이뤄내고 거기에 더해서 민주주의까지 이뤄낸 나라는 대한민국이 유일합니다. 그리고 전 세계인들이 잠시 걱정했지만 대한민국은 아주 모범적인 민주국가로 문화 강국으로 군사 경제 강국으로 다시 돌아왔습니다. 그렇지 않습니까?
우리 대한민국의 위대함은 우리 국민들의 위대함에서 시작됐고 또 앞으로도 그럴 것입니다. 제가 전에 워싱턴에 갔을 때 나름 250분을 모셨는데 제가 그 다음에 엄청나게 항의 문자를 많이 받았어요. 왜 나는 뺐냐? 사실 이번에도 그래서 많이 늘린 편인데 저한테 메시지가 많이 옵니다. 어떻게 좀 안 될까? 매우 아쉽게 생각합니다만 이 자리에 함께하지 못하시는 분들도 다 같은 대한민국 국민이고 대한민국을 걱정하고 우리 대한민국이라는 정체성을 가진 동일한 국민들 아니겠습니까? 아까 우리 이명석 회장님이 말씀하신 것처럼 대한민국의 K컬처, K팝, 드라마, K푸드, 그리고 K뷰티, 나아가서 K데모크라시까지 이제 대한민국은 세계인이 바라보는 모범이 되어가고 있습니다. 그렇지 않습니까? 이제 다시 정상으로 돌아와서 다시 도약할 때가 됐습니다. 경제적으로, 문화적으로, 군사적으로, 외교적으로, 그리고 정신적으로. 우리가 세계 대한민국 국민임을 자랑스럽게 여기는, 그리고 대한민국 영토 내가 아니라 전 세계에 발딛고 사는 우리 재외 국민들이 대한민국 국민임을 자랑스럽게, 그리고 대한민국 국민임을 당당하게 말할 수 있는 그런 대한민국을 꼭 만들도록 하겠습니다. 그래서 제가 다니면서 또는 메시지로 많이 듣는 얘기 중에 투표하기가 왜 이리 어렵냐 라고 말씀들을 많이 하십니다. 그리고 1박 2일 동안 가서 투표했다는 분부터 비행기 값을 수백 달러 내고 몇 시간 비행기 타고 가서 투표했다는 분들까지, 아니면 아예 투표를 할 수 없어서 포기했다는 분들까지 대한민국의 주인으로서의 권한을 행사하지 못해 아쉬워하는 분들이 참 많습니다. 우리가 말로는 국민이 나라의 주인이라고 하는데 실제로 주인이 주인 노릇을 좀 해보려니까 기회를 안 주는 것은 정말로 문제 아니겠습니까? 대한민국 국력이 이렇게 신장했는데 재외 국민들을 포함해서 전 세계 어디에 있든 대한민국 주인으로서의 권력을 제대로 행사할 수 있도록 투표제도 개선도 확실하게 해내도록 하겠습니다. 귀하게 만난 자리인데 맛있게 드시고 오랜만에 또 동포들 허심탄회하게 대한민국을 한번 얘기해 봅시다. 고맙습니다. 네, 우리 동포의 삶을 공감하고 동포사회의 성장을 구현하는 대통령님의 배려 깊은 말씀 잘 들었습니다. 감사합니다. 네, 지금부터는 비공개로 행사가 진행이 될 예정입니다. 기자단 분께서는 퇴장해 주시면 감사하겠습니다.